సామెతల్లో ఆయుర్వేదం. తల్లిని చేసిన వాడే కాయము, పిప్పళ్ళు తెస్తాడు అని ఒక సామెత ఉంది. కాయము అంటే బాలింతకు పాలు ఎక్కువగా రావడానికి మూలికలతో తయారు చేసే లేహ్యం. పిప్పలి త్రిదోషాలను పోగొడుతుంది. ఇంకొక సామెత చూడండి. పేరులేని వ్యాధికి పెన్నేరు గడ్డ. ఏ రోగం ఎందుకొచ్చిందో తెలియకపోతే పెన్నేరుగడ్డ పెద్ద మందు. పెన్నేరుగడ్డ అంటే అశ్వగంధ. త్రిదోషహరం తిప్పతీగ. ఉత్తరేణు ఉత్తమం, మధ్యమం మారేడు, కనీసం కందిపుల్ల. ఇవి పళ్ళు తోముకోవడానికన్నమాట. ఉత్తరేణుతోటి లేదా మారేడుతోటి, కనీసం కందిపుల్ల అట. వాస్తే వాయిలాకు, పాస్తే పాయిలాకు. అప్పుడే పుట్టిన శిశువుకు దొండాకు పసరు పోసేవారు పూర్వం లోపలి కల్మషాలు పోతాయని. సామెత ఏంటంటే, కాడితే చిన్నప్పుడు తాగిన దొండాకు పసరు కక్కుతావు. ఇది సామెత. పుండు మీదకు ఉమ్మెత్త నీరుల్లి నూరి నూనెలో వెచ్చజేసి గాయాలపై కట్టేవారట. దానికి సంబంధించిన సామెత ఇలా: పుండు మీదకు నూనె లేదంటే గారెలుండే పెళ్ళామా అన్నట్టు ఉల్లి చేసిన మేలు తల్లి కూడా చేయదు. వెల్లుల్లి చాలా రోగాలు నయం చేస్తుంది. అది క్షయరోగాన్ని కూడా హరించే శక్తి గలది. సామెత ఇలా ఉంటుంది: ఆశపడి వెల్లుల్లి తిన్నా రోగం అట్లానే ఉన్నది. కరక్కాయ పువ్వు, పిందె, పండు చాలా ఉపయోగకరమైనవి. శ్వాస, కాస, ఉదర, క్రిమి, గుల్మ, హృద్రోగం, గ్రహణి, కామిల, పాండు ఇన్ని రోగాలు హరిస్తుంది. అందుకే 320 రోగాలకు 3 గుప్పిళ్ళ కరక్కాయ పొడి అని సామెత. ఆయుర్వేదం మితంగా తినమని చెబుతుంది. ఇదిగో సామెత: పిడికెడు తిన్నమ్మ పీటకోడులాగా ఉంటే చాటెడు తిన్నమ్మ చక్కపేడులాగా ఉంది. ఒక పూట తింటే యోగి, 2 పూటలా తింటే భోగి, 3 పూటలా తింటే రోగి. అలానే శిశువు అప్పుడే పుట్టిన శిశువులు, చిన్న చిన్న పిల్లలు వాంతి చేసుకోవడం ఆరోగ్య లక్షణం అని ఒక సామెత ఉంది. కక్కిన బిడ్డ దక్కుతుంది అని. ఇలా ఎన్నో సామెతలు ఉన్నాయి మన జనజీవనంలో, జనబాహుళ్యంలో. పల్లెటూరు వాళ్ళని అడిగితే మనకు చాలా తెలుస్తాయి. పల్లెటూరులో కూర్చుంటే, పల్లెటూరు వాళ్ళ దగ్గర ఉంటే బోలెడు సామెతలు మనకు తెలుస్తూ ఉంటాయి. కానీ ఇవాళ నవనాగరికం నేర్చినటువంటి మన జనం అంతా కూడా ఈ సామెతలతోటి మాట్లాడుకోవడం మర్చిపోతున్నారు. సామెతలేంటి, భాషనే మర్చిపోతున్నారు. పిల్లవాడు భాషనే నేర్వనప్పుడు సామెత ఎట్లా వస్తుంది? ఎట్లా తెలుస్తుంది? సామెత తెలియనప్పుడు సంస్కృతి ఎట్లా తెలుస్తుంది? అందుకే భాషను చంపితే సంస్కృతి చస్తుంది. సంస్కృతి చస్తే జాతి చస్తుంది. జాతి జీవనాడి నశిస్తుంది. ధన్యుణ్ణి. మీ ఊటుకూరు జానకిరాం.